소선조 이금보. 백두산 천지에서 죽은 역사가 만주와 산동의 뼈가 되어 머리카락 자랐습니다. 바람에 휘날리는 머리카락, 허리춤에서 마른 풀향을 꺼내어 하얀 가슴 수놓으며 조국의 뿌리를 찾아 헤맵니다. 그대는 우리의 정다운 법, 아픈 역사로 울고 떠오르 한 소린 꽃을 꺾고 민족의 그리움을 부르던 그날의 따뜻한 가슴들. 오늘은 부둥켜안는 눈물 되어 긴 겨울 머물다 간 언덕에서 백두대 간 태백을 물들이는 하늘 그 빛으로 울고 있습니다. 울다 울다 죽어서도 오는 혈의 혼불. 울지 않으면 조선족이 아니라고 어디선가 만남을 위한 눈물이 한반도 지도 위에 꽃이 하나 심습니다. 우리의 조국은 어디입니까? 심은 꽃이 눈물꽃으로 피어 조국을 물어오면 가만히 가만히 풀어진 솔기에 눈물 한 올씩 얹어 둡니다. 어느 길도 들어서지 못하는 두 갈래 길목. 터닝포인트는 또다시 중국 땅 조선족이 됩니다. 오, 슬픈 눈물이여. 눈부신 역사 뒤에 숨어 자꾸만 훔칩니다. 한 서린 눈물을.